好啦，煎羊三寶啊！戴副眼鏡先睇清楚啲。做眼鏡，副眼鏡。煎羊三寶，好啦，煎羊三寶，材料：青椒、茄子、豆腐、鯪魚肉、魚肉調味料、蝦米、葱粒、胡椒粉。做法：蝦米用水浸軟，切粒備用。鯪魚肉加入調味料後攪勻備用。將青椒、茄子和豆腐切件，茄子要切雙飛，然後將魚肉平均揚上，燒熱鑊，放入油，將揚上的鯪魚肉、青椒、茄子、豆腐煎面半煎炸，即係半煎炸至金黃色。吃時淋上醬汁，味料更可。咁就係講煎羊三寶啊，街頭小食。煎羊三寶：豆腐、青椒、矮瓜，即係叫茄子。煎羊三寶啊，咁就搞掂啦。半煎炸咁樣，就煎到佢，咁就可以食㗎啦。好簡單咁樣炸，街頭小食。煎羊三寶。好啦，今日就講下煎羊三寶啦。豆腐、青椒、矮瓜。好啦，講下煎羊三寶啦。好啦，拜拜。